ถ้ามันฮู้จักว่ามันฟุ้งแล้ว แสดงว่าสมาธิเฮาน้อย ความเหมือนน้ำนั่นแหละ ถ้าขี้เหงื่อมันหลายมันก็เบิ่งขุ่น ใจที่มันฟุ้งแสดงว่ามันขาดสมาธิ คือขาดความสงบตั้งมั่น มันบ่สามารถตั้งมั่นพอยับยั้งความคิดบ่ได้ แสดงว่าอำนาจของสมาธิในเฮาเนี่ยมันน้อย มันบ่สามารถที่จะเฮ็ดให้ความคิดนั้นช้าลง บ่สามารถเฮ็ดให้ความคิดนั้นมีกำลังที่อ่อนลง มันเฮ็ดให้ความคิดมีโตมีตนขึ้นมาได้ เพราะว่ากำลังของความคิดมันแฮง สมาธิเฮามันจะเฮ็ดให้ความคิดเนี่ยอ่อนกำลังลง เฮาสามารถรู้ทันความคิด สามารถยับยั้งความคิดได้ บ่สามารถเฮ็ดความคิดให้เป็นโตเป็นตน ความคิดอันตราย ความคิดคือสิ่งอันตราย คนเฮาก็ทุกข์เพราะความคิด อันตรายขนาดใด อันตรายจนเฮ็ดให้เฮาสามารถเอาไปสร้างเรื่องสร้างราว เอาไปสร้างโตสร้างตน ไปสร้างภพสร้างชาติได้ อันนั้นแล้วสิ่งสำคัญของเฮาคือฝึกเจ้าของให้มีความสงบไปพร้อม เมื่อสงบเต็มที่แล้ว เฮาจั่งมาเดินปัญญา มันจั่งจะบ่ได้ขาดตกบกพร่องในสิ่งใดสิ่งหนึ่ง อย่าลืมเด้ ศีลคือความเป็นปกติ สมาธิคือความสงบ ปัญญาคือเห็นสิ่งต่างๆ บ่เที่ยง ฉะนั้นแล้วสามสิ่งสามอย่างนี่มาประชุมรวมตัวกัน สามัคคีเป็นอันหนึ่งอันเดียวกัน มันสิเป็นมรรคเป็นผลได้ ฉะนั้นแล้วถ้ามันฟุ้งจนเกินกว่าเหตุ จนคิดว่าความฟุ้งนั้นเป็นโทษ ก็พยายามทำสติขึ้นมาให้มันเกิดเป็นความพอดี พอดีขนาดใดก็พอดีสามารถรู้เท่าทันอารมณ์ความคิดได้ แล้วเฮาบ่ไหลไปตามมัน สามารถรู้เท่าทันอารมณ์ของความคิด แล้วมันบ่สามารถบีบคั้นเฮ็ดให้เฮาทุกข์ได้ หั่นละ ความสมาธิส่ำใดเฮาก็ไปปรับแต่งเอา บ่มีตายตัว บ่แม่นว่าทำสมาธิ 5 นาที 10 นาที 30 นาที ชั่วโมง 2 ชั่วโมง บ่แม่น เฮาเป็นคนปรับเอา ค่อยๆ ปรับเอาให้จิตใจเจ้าของสงบ สงบขนาดนี้แหละ เฮ็ดให้ความคิดบ่อันตรายนะ สงบขนาดนี้แหละ เฮ็ดให้ความคิดเฮาอยู่ในกรอบ อยู่ในขอบ อยู่ในเขต จนสามารถรู้เท่าทัน นั่นล่ะคือสิ่งที่เฮาควรเอาไปเพิ่ม เอานี่ก็เอาความเข้าไปฝึก นี่ล่ะคือสิ่งที่เฮาต้องเอาไปพัฒนาเจ้าของ หาความพอดีเจ้าของ เวลารู้แล้วมันไป เราก็จะอยู่ประมาณนั้นเจ้าของ ในสิ่งที่ คือถ้าทำงานอยู่ตอนเช้าเนี่ยเจ้าค่ะ ทำอะไรอยู่ก็ตาม ก็จะกลับมาอยู่ที่ ไม่ว่าจะเป็นลมหายใจ หรือว่าแบบจะเป็นแบบว่า ตัวเจ้าของที่ยังอยู่ก็คือ อยู่กับตรงนั้น แล้วมันก็ไปเรื่อยๆ เลย ตั้งแต่ปล่อยจากเพ่งมานี่ โอ้โห เลยเลย มันต้องหาความสงบก่อน มันฮู้จักความสมาธิ มันเหมือนฝึกหมานั่นแหละ บังคับมัน พอมันแล่นเข้าป่า มันก็แล่นเลย ตามเลยเลย มันจับลิง จับข่าง จับหยังมานั่นล่ะ เหมือนจับปลาขึ้นมาจากน้ำ มันเห็นน้ำมันก็ลอยไปเลย จับลิงมา มันก็แล่นโหนต้นไม้ แล้วจับปล่อยเสือออกไป มันก็แล่นเข้าป่าเลย เพราะว่ามันยังบ่ทันได้เชื่อง ในที่นี้หมายถึงว่ามันบ่ทันได้เชื่อง ในที่นี้มันบ่ทันได้เห็นคุณ มันบ่เห็นคุณของความสงบ มันบ่ทันได้เห็นคุณของการเดินปัญญา มันก็เลยบ่นิ่งพอ มันก็เลยบ่อยู่ในฐาน บ่อยู่ในตัวในตน เพราะว่าหยังวะติ คือเฮาบังคับมันไว้ไง เข้าใจบ่ บังคับเสือให้อยู่นำเฮา บังคับปลาให้อยู่นำเฮา บังคับลิงให้อยู่นำเฮา แต่พอมื้อใดเฮาปล่อยกรงออกไปปุ๊บ มันก็แล่นเข้าไปตามสัญชาตญาณมัน ตาก็ไปปรุงแต่งของตา หูก็ไปปรุงแต่งของหู กายก็ไปปรุงแต่งของกาย ผัสสะก็ไปปรุงแต่งของผัสสะ เพราะว่าอารมณ์เหล่านั้นมันบ่เคยตั้งมั่น บ่เคยเรียนรู้ เพราะหยังวะติ เฮาทำลายเหตุบ่ได้ เฮาทำลายเหตุแห่งกายบ่ได้ เฮายังทำลายกายบ่ได้ ความคิดปรุงแต่งมันก็เลยหลาย เฮาทำลายความยึดถือกายบ่ได้ เฮาทำลายความยึดถือใจบ่ได้ เฮาทำลายความยึดถือตัวกูของกูลงบ่ได้ ความคิดปรุงแต่งเหล่านั้นก็เลยมีโตมีตนขึ้นมา ที่มันคิดได้ ที่มันคิดบ่เซา บ่อยาก บ่เซานี่ ก็ย้อนว่าความคิดที่เฮาหลงไปยึดถือเอากายเอาใจเจ้าของมาเป็นสรณะ มาเป็นแก่นสาร บ่กายโตก็กายตน บ่กายเขาก็กายเฮา พิจารณาเบิ่งสุดท้ายปลายทาง ที่มันคิด ที่มันปรุง มันแต่งอยู่นี่ ก็ย้อนความอยากได้ อยากมี อยากเป็นเจ้าของนั่นล่ะ พยายามพิจารณาตัวนี้ลงให้มันได้ เดี๋ยวความคิดมันจะอ่อนกำลังลงเอง เพราะความอยากมันก็เลยคิดหลาย ถ้าบ่อยากก็บ่คิด ก็แค่นั้นเอง เพราะความอยากได้ อยากมี อยากเป็น บีบคั้นให้เราต้องคิด ต้องปรุง ต้องแต่ง เพื่อให้ได้ อยากได้ อยากมี อยากเป็นดั่งใจปรารถนา มันก็เลยก่อเป็นเกิดภพเกิดชาติ นั่นนักภาวนาสิ่งสำคัญ จะเริ่มต้นภาวนาต้องมีเป้าหมาย ให้มันเด่นชัด ให้มันเด็ดเดี่ยว ให้มันเด็ดขาด คือการภาวนา มันจะมีอยู่สองแบบ หนึ่ง ภาวนาให้ใจเจ้าของมีความสุข กับภาวนาให้ใจเจ้าของพ้นออกจากทุกข์ มันต้องเลือก ขณะที่เฮากำลังเฮ็ด เฮาเฮ็ดอิหยังอยู่ การภาวนาเพื่อใจเจ้าของมีความสุข มันก็เป็นอีกแบบหนึ่ง ก็สวดมนต์ไหว้พระ นั่งสมาธิ แค่นั้นก็ใจ เฮ็ดให้ใจมีความสุข เพื่อมีกำลังไปใช้ชีวิตทางโลก ภาวนาเพื่ออยู่กับโลก นี่คือการภาวนา ภาวนาจะแบ่งออกเป็นสองแบบ การภาวนาคือจะอยู่กับโลก ภาวนาไปให้ใจสงบ อยู่ในทานศีลภาวนา ให้ใจเจ้าของสงบ ให้ใจสุข เพื่อใช้มีกำลังที่จะไปใช้ชีวิตทางโลก กับการภาวนาเพื่อออกจากโลก การภาวนาเพื่อจะออกจากโลกจะเริ่มต้นจั่งใด มันก็ต้องเริ่มต้นจากพิจารณา เห็นของที่พาเฮามาเกิดก่อน อย่างแรกพระพุทธเจ้าบอกว่า เหตุของการเกิดจริงๆแล้วคือกายคือใจ เฮาต้องเห็นเชื้อ เห็นเหตุของการมาเกิดก่อนว่า คนเฮามาเกิดเพราะหยัง พระพุทธเจ้าพิจารณาอย่างแจ่มแจ้งแล้ว ว่าเหตุผลที่มาเกิด เพราะว่ามีความยินดีในกาย มีความยินดีในใจ มีความยินดีกับอารมณ์ที่เกิดขึ้นกับกายกับใจ มันก็เลยเฮ็ดให้เฮาก่อภพก่อชาติอยู่บ่เซา มันก็เลยเฮ็ดให้เฮาวนเวียนว่ายตายเกิดอยู่บ่เซา ก็ย้อนว่าไปหลงยึดถือเอากาย ไปหลงยึดถือเอาใจเป็นโตเป็นตนขึ้นมา การพิจารณาที่จะออกจากโลกได้ หนึ่ง ต้องพิจารณาเห็นว่ากายเป็นทุกข์ เห็นว่าใจเป็นทุกข์ พิจารณาให้เห็นแจ่มแจ้งดังนี้ว่ากายบ่เที่ยง ว่ากายบ่มีแก่นสารสาระ กายเป็นเพียงธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ จักมื้อหนึ่งธาตุดิน ธาตุน้ำ ธาตุลมก็เสื่อมสลายลงไป การที่เฮาโง่ไปแบกไปหามเอา การที่เฮาแล่นไปทะนุถนอมร่างกายอันนี้ การที่เฮาไปเปลี่ยนแปลงมัน อยากให้มันได้จั่งซั้น อยากให้มันเป็นจั่งซี้ อยากให้มันได้ดังอกดังใจซุสิ่งซุอย่าง เฮาก็จะเปลี่ยนแปลง เฮาก็จะเปลี่ยนแปลงกาย อยากเปลี่ยนแปลงใจ อยากเปลี่ยนแปลงสิ่งต่างๆ ที่มาอาศัยกายอาศัยใจเจ้าของ มีแต่อยากเปลี่ยนแปลง มีแต่อยากเปลี่ยนแปลง มันก็เลยก่อกำเนิดเกิดเป็นความทุกข์ซ้อนแล้วซ้อนอีก ซ้ำแล้วซ้ำอีก ทุกข์แล้วทุกข์อีก เพราะว่าไปเปลี่ยนแปลงสิ่งที่มันต้องเกิด ไปเปลี่ยนแปลงสิ่งที่มันต้องเกิดจั่งใด คนเฮาเกิดมาแล้วก็ต้องแก่ แก่แล้วก็ต้องเจ็บ เจ็บแล้วก็ต้องตาย มีทุกข์ก็ต้องมีสุข มีสุขก็ต้องมีทุกข์ เพราะพวกเฮาอยากเปลี่ยนแปลง เฮาบ่ยอมพิจารณา เฮาบ่ยอมมาเรียนรู้ เฮาบ่ยอมมาเฮ็ดให้เห็นตามความเป็นจริง เฮาบ่เคยปฏิบัติเพื่อยอมรับ พวกเฮานักภาวนามีแต่จะปฏิบัติเพื่อเปลี่ยนแปลง เพราะว่าคิดว่าเจ้าของเก่ง เพราะว่าคิดว่าเจ้าของฉลาด เพราะว่าคิดเจ้าของมีกำลัง คิดว่าเจ้าของมีสติปัญญา จึงอยากภาวนาเพื่อเปลี่ยนแปลง อยากเปลี่ยนแปลงอันนั้นให้เป็นอันนี้ อยากเปลี่ยนแปลงอันนั้นให้เป็นอันนี้ อยากเปลี่ยนขาวเป็นดำ อยากเปลี่ยนดำเป็นขาว อยากเปลี่ยนสูงเป็นเตี้ย อยากเปลี่ยนสั้นเป็นยาว อยากเปลี่ยนยาวเป็นสั้น คิดว่าเจ้าของเก่ง อยากเปลี่ยนแปลงได้ทุกสิ่งทุกอย่าง การคิดอยากไปเปลี่ยนแปลงอันนั้น อยากคิดอยากไปเปลี่ยนแปลงอันนี้ นั่นละเขาเอิ้นว่าภพ นั่นละเขาเอิ้นว่าชาติ นั่นละเขาเรียกว่าวัฏสงสารที่จะพาเฮาไปเวียนว่ายตายเกิด เพราะการอยากเปลี่ยนแปลงนี่ละคือตัวสำคัญ อยากเปลี่ยนแปลงโลภโกรธหลง อยากเปลี่ยนแปลงความสุขความทุกข์ ความพอใจความบ่พอใจ ความสุขมันพอส่ำนี้ ก็อยากให้มันอยู่กับเจ้าของโดนๆ ความทุกข์เกิดขึ้นก็อยากให้ความทุกข์ไปจากเจ้าของ อยากเปลี่ยนแปลงมัน ก็ผมขาวก็อยากเปลี่ยนแปลงมันดำ อยากเปลี่ยนแปลงเจ้าของให้อายุยืนๆ มีแต่ความคิดอยากเฮ็ดอันนั้นอยากเฮ็ดอันนี้ มีแต่ความอยากเปลี่ยนแปลง หารู้ไหมว่านั่นคือความทุกข์ เพราะพวกเฮาคิดว่าเจ้าของเปลี่ยนแปลงสิ่งใดสิ่งหนึ่งบนโลกใบนี้ได้ มันกลายเป็นความทุกข์ คนที่เขาฉลาด พระพุทธเจ้าว่านักปราชญ์บัณฑิต คืออีหยังที่พระพุทธเจ้าว่าปราชญ์บัณฑิตเกิดขึ้น แตกต่างจากบุคคลเหล่านี้จั่งใด เป็นหยังปราชญ์บัณฑิตจึงว่ามีความสุข เป็นหยังปราชญ์บัณฑิตเพิ่นก็ว่าการที่ปล่อยวางคือมีความสุข การปล่อยวางทุกสิ่งทุกอย่าง ให้เป็นไปตามความเข้าอก ให้เป็นไปตามความเข้าใจ ให้เป็นไปตามเนื้อแท้ของธรรม เพิ่นเห็นว่าทุกสิ่งทุกอย่างบนโลกใบนี้บ่เที่ยงแท้แน่นอน เพิ่นเห็นสิ่งต่างๆบนโลกใบนี้บ่จีรังยั่งยืน เพิ่นเห็นสิ่งต่างๆบนโลกใบนี้บ่ได้เที่ยงแท้แน่นอน เกิดขึ้นตั้งอยู่แล้วดับไป เพิ่นมีสติตั้งมั่นเรียนรู้ เห็นกายเห็นใจ เห็นธรรมชาติทั้งหลาย เห็นโลภเห็นโกรธเห็นหลง เห็นสุขเห็นทุกข์ เห็นพอใจบ่พอใจ เกิดขึ้นตั้งอยู่แล้วดับไป มันก็เลยปล่อย เพิ่นก็เลยวาง เมื่อเพิ่นปล่อย เมื่อเพิ่นวาง เพิ่นก็เลยมีความสุข เพิ่นสุขจั่งใด เพิ่นเป็นสุข สุขที่อิสระ สุขที่บ่ต้องไปเปลี่ยนแปลงสิ่งใดสิ่งหนึ่งที่เกิดขึ้น กายมันจะเกิดดับ หรือมันจะตายจากไปเมื่อใดก็ย่ามหัวมัน นั่นคือสิ่งที่แท้ นี่คือสิ่งที่ปราชญ์บัณฑิตทั้งหลายเพิ่นฝึก เพิ่นเฮ็ด เพิ่นปฏิบัติ เพิ่นยอมรู้ เพิ่นยอมรับความเป็นจริง เพิ่นยอมรับเรื่องราวต่างๆ ที่เกิดขึ้นกับกาย เกิดขึ้นกับใจ สุขเกิดขึ้น เพิ่นก็บ่ได้ไปอยากให้สุขอยู่กับเพิ่นตลอดไป ทุกข์เกิดขึ้น เพิ่นก็บ่ได้หาวิธีมาผลักไสให้ทุกข์นั้นเบิดไป เพิ่นตั้งสติยอมรับในสิ่งที่เกิดขึ้น สุขเกิดขึ้น สุขตั้งอยู่ สุขดับไป ทุกข์เกิดขึ้น ทุกข์ตั้งอยู่ ทุกข์ดับไป ทุกข์สุขเกิดขึ้นเอง ตั้งอยู่เอง ดับไปเอง บ่มีผู้ใดไปผลักไส บ่มีผู้ใดไปขับไล่มัน มันเกิดขึ้นเอง ตั้งอยู่เอง ดับไปเอง ตามเหตุ ตามปัจจัย ตามวาระ บุคคลผู้ฝึกดีแล้ว บุคคลผู้ปฏิบัติดีแล้ว ก็ย่อมเห็นว่าทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่แล้วก็ดับไปเองตามธรรมชาติของมัน เฮาก็ย่อมมีความสุข เฮาก็ย่อมมีความอิสระ เพราะว่าเฮาบ่ต้องไปเฮ็ดอิหยัง เฮาเป็นแค่ผู้รู้ ผู้ดู ผู้รู้ ผู้ดู ผู้ตื่น ผู้เบิกบาน ตามเหตุตามปัจจัยตามวาระ แค่เป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน เพราะว่าหยัง เฮ็ดหยังบ่ได้เด้ อยากให้อันนั้นเป็นอันนี้ อยากให้อันนี้เป็นอันนั้นก็เฮ็ดบ่ได้ อยากไปเปลี่ยนแปลงอันนั้น จะไปเปลี่ยนแปลงอันนี้ก็บ่ได้ พระพุทธเจ้าบอกว่า ถ้าโลกใบนี้มีแต่สุขแต่ฝ่ายเดียว เฮาก็คงบ่ได้ออกมาบวช บ่ได้ค้นหาสัจธรรมความจริง เฮาก็จะใช้ทรัพย์สมบัติที่มีไปตอบสนองความสุขเจ้าของ แล้วก็ตายจากโลกนี้ไป แต่มันบ่เป็นไปจั่งซั้นบ่ได้ เพราะโลกใบนี้เป็นของคู่ มีสุขก็ย่อมมีทุกข์ ถ้าเฮาจะออกจากทุกข์ได้ เฮาก็ต้องปล่อยวางสุขให้มันเป็น ฉะนั้นแล้วสิ่งสำคัญคือนักภาวนาทั้งหลายที่ติดกับ ที่ติดกับดัก ที่ยังวนเวียนว่ายในการภาวนา ซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำไปซ้ำมาซุมื้อนี้ คือการภาวนาหาความสุข มันก็เลยเมื่อย เป็นหยังคือเมื่อย เพราะว่าโลกใบนี้บ่มีความสุขอิหยังเที่ยงแท้แน่นอน นอกจากการปล่อยวางความทุกข์ โลกใบนี้แล่นหาแต่ความสุข นั่งสมาธิก็อยากให้ได้เจ้าของมีความสุข เฮ็ดหยังก็อยากให้ได้เจ้าของมีความสุข เฮ็ดบุญก็อยากให้เจ้าของมีความสุข ให้ทานก็อยากให้เจ้าของมีความสุข นั่งสมาธิก็อยากให้ของมีความสุข พระพุทธเจ้าบอกว่า ทุกขังอริยสัจจัง ความจริงบนโลกใบนี้มีแต่ความทุกข์ มีแต่ทุกข์เท่านั้นที่เกิดขึ้น มีแต่ทุกข์เท่านั้นตั้งอยู่ มีแต่ทุกข์เท่านั้นดับไป ความสุขที่ได้จากการภาวนา เป็นความสุขที่เข้าไปเห็นแค่เพียงสภาวะธรรม สุขแค่ชั่วครั้งชั่วคราว สงบแค่ชั่วครั้งชั่วคราว มันบ่แม่นความสุขดอก มันเป็นความพอใจ มันเป็นความถูกใจเจ้าของ นั่งสมาธิก็สงบ ก็เป็นความถูกใจเจ้าของ อันนั้นมันสงบ แต่ความสุขจริงๆ คืออะไร ความสุขจริงๆ คือต้นเหตุแห่งลดความทุกข์ บุคคลใดสามารถใช้ชีวิตแบบลดความทุกข์ได้ นั่นจึงจะเป็นความสุขที่แท้จริง ความสุขที่แท้จริงเกิดจากการลดความสุข ลดความทุกข์จากการยึดถือกายยึดถือใจเจ้าของได้ นั่นแหละจะเป็นความสุขที่แท้จริง พระพุทธเจ้าบอกว่าวิมุตติสุข เป็นสุขที่เป็นอิสระ เป็นสุขที่มหาศาล เป็นสุขที่บ่มีประมาณ เป็นสุขอันที่ยิ่งใหญ่ที่สุดแล้ว คือสุขที่บ่ยึดถือกาย คือสุขที่บ่ยึดถือใจ การปล่อยวางกาย ปล่อยวางใจ เป็นต้นเหตุแห่งการลดความทุกข์ ความสุขจะเกิดขึ้นเอง นักภาวนาทั้งหลายก็เลยแล่นหาแต่ความสุข ปฏิบัติอิหยังก็อยากได้แต่ความสุข ปฏิบัติหยังก็ได้แต่ความสุข เขาจึงเนิ่นช้า เขาจึงเสียเวลา เพราะเขาบ่ฮู้จักความสุขที่แท้จริง เขาไปเห็นอันนั้น เขาไปเห็นอันนี้ เขาจึงแยกแยะบ่ออก ว่าอันใดคือความสุข ว่าอันใดคือความพอใจ นักภาวนาก็เลยพากันเวียนว่ายตายเกิด บ่ฮู้จักจบจักสิ้น โลกมนุษย์นี่ก็จึงเวียนว่ายตายเกิด บ่ฮู้จักจบจักสิ้น คิดว่าการได้อยู่ดีๆ การได้กินดีๆ คือความสุข คิดว่าการได้อยู่ที่พอใจมีความสุข มันบ่มีความสุขดอก อันโลกใบนี้ โลกใบนี้เป็นโลกที่จอมปลอม มีแต่ความพอใจกับความไม่พอใจ ความสุขที่แท้จริงเกิดจากการปล่อย เกิดจากการวาง เกิดจากการคลายความยึดมั่นถือมั่นในกายในใจ ความสุขที่แท้จริงเกิดจากการเข้าไปเห็นความจริงของโลกใบนี้ว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับไปเป็นธรรมดา เบิ่งไป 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 กายก็บ่เที่ยง ใจก็บ่เที่ยง สุขก็บ่เที่ยง ทุกข์ก็บ่เที่ยง พอใจก็บ่เที่ยง สุดท้ายปลายทาง เบิ่งดูเข้าดูเข้า อันนี้ก็บ่เที่ยง อันนี้ก็บ่เที่ยง จิตนั้นจึงเบื่อหน่าย เบื่อหน่ายในกาย เบื่อหน่ายในใจ จิตนี้จึงเบื่อหน่าย เมื่อเบื่อหน่ายก็คลายกำหนัด คลายกำหนัดจิตก็หลุดพ้น หลุดพ้นแล้วย่อมรู้ว่าหลุดพ้น นี่คือเป็นความสุขที่แท้จริง คือหลุดพ้นออกจากการยึดถือกาย หลุดพ้นออกจากการยึดถือใจ นี่แหละคือความหลุดพ้นที่แท้จริง นี่คือความสุขที่แท้จริง คือการบ่ยึดถือกาย บ่ยึดถือใจ เพราะว่าหยัง เพราะว่าเห็นความจริงของมัน ว่ากายบ่เที่ยง ว่าใจบ่เที่ยง ว่าสุขบ่เที่ยง ว่าทุกข์บ่เที่ยง ว่าพอใจบ่พอใจบ่เที่ยง มันก็เลยเป็นอิสระ การอิสระจากความยึดถือกายยึดถือใจ นั่นละเอิ้นว่าความสุข ความสุขที่แท้จริง มันเกิดจากสิ่งเหล่านี้ มันเกิดจากการเห็นทุกสิ่งทุกอย่างตามความเป็นจริง นี่แหละคือความสุข แต่อันที่โลกมนุษย์เอิ้นว่าความสุข นั่นเขาเอิ้นว่าความทุกข์ ในนิยามของมัน เพราะเป็นหยังคือความทุกข์ เพราะมันคือความพอใจ ถ้าเมื่อใดที่เฮาแล่นตามความพอใจเจ้าของ แล่นหารูป รส กลิ่น เสียง สัมผัส ที่ตัวเองพึงพอใจ แล่นหาเท่าใดบ่มีมื้อเต็ม แล่นหาจั่งใดก็บ่มีมื้อเต็ม เติมเข้าไปจั่งใดก็บ่มีมื้อเต็มดอก ใจดวงนี้ เติมรถ เติมเฮือน เติมซาน เติมแก้วแหวนเงินทองทรัพย์สมบัติ เศรษฐีหมื่นล้านก็อยากได้แสนล้าน แสนล้านก็อยากได้ล้านล้าน มันบ่มีมื้อเต็มดอก ใจดวงนี้ เติมจั่งใดก็บ่เต็ม ความพอใจอันนี้ มันบ่แม่นความสุข มันเป็นความพอใจ เติมจั่งใดก็บ่มีมื้อเต็ม หาหยังมาเติมก็บ่เต็ม หาบ้านมาเติมก็บ่เต็ม หารถมาเติมก็บ่เต็ม หาเงินทองมาเติมก็บ่เต็ม หาหยังก็มาเติมบ่เต็ม มีเพียงวิธีเดียวที่จะเติมใจดวงนี้ให้มันเต็มได้ คือความให้มันความอิ่ม ให้มันเกิดความอิ่มความหน่ายในสิ่งต่างๆที่มี อิ่มรูป รส กลิ่น เสียง อิ่มคำสรรเสริญเยินยอ ให้มันอิ่ม อิ่มสิ่งเหล่านี้ เดี๋ยวใจดวงนี้มันสิเต็มของมันเอง อิ่มโลกธรรมทั้งหลาย อิ่มคำสรรเสริญ อิ่มคำเยินยอ อิ่มความสุข อิ่มความพอใจ อิ่มความบ่พอใจ อิ่มความบ่เที่ยงแท้แน่นอนของกายอันนี้ เห็นกายอันนี้เป็นของเน่า เห็นกายอันนี้เป็นของเหม็น เห็นกายอันนี้เป็นของบ่เที่ยงแท้แน่นอน เห็นกายอันนี้เป็นของบ่จีรังยั่งยืน ให้มันอิ่ม ให้มันเต็ม ให้มันเบื่อ ให้มันหน่าย มันบ่อิ่มบ่เบื่อบ่หน่าย มันก็เวียนตายเวียนเกิดอยู่จั่งซี้ บ่ซ้ำแล้วซ้ำเล่า ซ้ำแล้วซ้ำเล่า คิดว่าโลกใบนี้มันม่วน คิดว่าโลกใบนี้มันสนุก คิดว่าโลกใบนี้มันสนาน ก็เลยเพลิด ก็เลยเพลิน มันบ่อิ่ม มันบ่หน่าย มันก็เกิดก็ตาย ก็เกิดก็ตายอยู่จั่งซี้ เฮาต้องให้ใจดวงนี้มันอิ่ม ให้ใจดวงนี้มันหน่าย อิ่ม อิ่มกายดวงนี้ กายดวงนี้ กายอันนี้มันเป็นจั่งใด กายอันนี้มันบ่เที่ยงแท้ มันเกิดมาแล้วมันก็แก่ มันก็เจ็บ มันก็ตาย ต่อให้มันกินดี อยู่ดี นอนดีปานใด มันก็ตายคือเก่า สุดท้ายมันก็ต้องตาย สุดท้ายมันก็ต้องเสื่อมสลายไป พามันกินดีปานใด พามันนอนดีปานใด ทะนุถนอมมันปานใด จักมื้อหนึ่งมันก็ต้องตาย มื้อหนึ่งมันก็ต้องเสื่อมสลาย สิพากันม่วนกันยิน พากันสนุกสนานหยังกับมันแท้ ทะนุถนอมมันลงไป เอาอกเอาใจมันลงไป กายอันนี้มันอยากได้หยังก็หาให้มันติล่ะ เป็นขี้ข้ามันบ่ส่วงบ่เซา เจ้าของเป็นขี้ข้ามัน บ่ฮู้จัก คิดว่ามันร่างกายนี่เป็นของเจ้าของ เป็นของเจ้าของ เป็นของบังคับบัญชามันได้ พากันโง่ พากันหลง พากันบ่เห็นความจริง พากันบ่เห็นความถูกต้อง พากันบ่เห็นธรรม สัจธรรมความจริง บ่ฮู้ว่าเจ้าของโง่ บ่ฮู้ว่าเจ้าของกำลังถูกหลอก บ่ฮู้ว่าเจ้าของกำลังหลงอยู่ในกาย หลงอยู่ในใจ เจ้าของต้องเป็นขี้ข้ามันยังบ่รู้อยู่ ต้องพามันกิน ต้องพามันนอน เป็นขี้ข้ากายอันนี้ยังบ่พากันรู้อยู่ ยังมาม่วน ยังมายิน ยังมาสนุกสนาน บ่คิดบ่ว่าเจ้าของเป็นขี้ข้ามัน มันอยากหยังก็หาให้มันกิน มันอยากนอนก็ต้องพามันไปนอน มันอยากกินก็ต้องพามันไปกิน มันหนาวก็ต้องหาผ้ามาห่มให้มัน มันร้อนก็หาพัดลมมาเป่า เป็นขี้ข้าร่างกายอันนี้ยังบ่พากันเบื่อ บ่พากันหน่ายอยู่บ่ ยังสนุกสนาน ยังเพลิดเพลิน ยังอยากพากันมาเกิด มาเกิดหาหยัง มาหาอยากหากินหาตายนี่ ส่ำนี้บ่ ความสนุกสนาน นี่บ่ ชีวิตของเฮามันเกิดมาเพราะส่ำนี้บ่ คิดว่าเจ้าของม่วน คิดว่าเจ้าของยิน คิดว่าเจ้าของมีความสุข พากันหลงอีหยัง หลงความสุขกันน่ะ หลงความสุขที่เจ้าของคิดว่ามันคือความสุข แท้ที่จริงมันก็แค่ความพอใจเจ้าของซื่อๆ มันบ่มีความสุข จักมื้อหนึ่งถ้าร่างกายนี่ต้องแตกสลายลงไป มื้อหนึ่งต้องตายไปเด้ ซุมเจ้าสิบ่พากันเสียใจเด้ สิบ่พากันเสียอกเสียใจบ่ ยังพากันสนุกสนาน ยังพากันคิดว่าเจ้าของเก่ง สามารถบังคับบัญชากายนี้ได้อยู่บ่ ทั้งๆที่เป็นขี้ข้ามัน มันยังว่าเจ้าของบังคับบัญชากายได้อยู่ พากันเป็นขี้ข้ามันบ่รู้เนื้อรู้ตัว ซ้ำบ่หนำมันดูแลมันดีขนาดใด มันก็ยังทรยศหักหลังเฮา ยังมอบนรกให้กับเฮาอยู่ ยังมอบสภาวะเปรตสัตว์เดรัจฉานให้กับเฮาอยู่ มันบ่แม่นเรื่องของยินของยิน บ่แม่นเรื่องของสนุกสนาน พากันเกิด พากันแก่ พากันเจ็บกันตาย มันม่วนบ่ มันบ่ได้ม่วนเด้ จงพิจารณาเห็นความจริงเสีย ให้มันเบื่อ ให้มันหน่าย ให้มันอิ่มกับกายนี่ใจนี่ คันมันบ่อิ่มมันก็เกิดแก่เจ็บตาย เกิดแก่เจ็บตายอยู่นี่ เป็นเปรตแน่ สัตว์เดรัจฉานแน่ อสุรกายแน่ เป็นหมู เป็นหมา เป็นกา เป็นไก่ เกิดอยู่ซ้ำแล้วซ้ำเล่า ซ้ำแล้วซ้ำเล่า มันม่วน มันยิน มันสนุกสนานบ่ ถ้าเฮาบ่พิจารณาให้มันเห็นความจริง ให้มันอิ่ม ซุมเจ้าบ่มีทางจะได้เข้าถึงความสุขที่แท้จริงดอก ซุมเจ้าจะได้แต่ความพอใจที่พวกเจ้าเพ้อ พวกเจ้าฝัน พวกเจ้าปรุง เจ้าแต่งเอา ความสุขที่แท้จริงมันต้องเห็นความจริง ความสุขที่แท้จริงต้องเกิดจากการปล่อยวาง ปล่อยวางกาย ปล่อยวางใจ เห็นว่ากายนี่ใจนี่เป็นเพียงสภาวะธรรมอันหนึ่งมาประชุมรวมตัวกันแค่ชั่วครั้งชั่วคราว เมื่อมีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟมาประชุมรวมกัน ใจดวงนี้จึงมาอาศัยอยู่ ใจอันนี้จึงมาก่อกำเนิดเกิดเป็นโลภ เป็นโกรธ เป็นหลง อยู่ในดินน้ำไฟลมอันนี้ซื่อๆ บ่มีอิหยังเป็นของซุมเฮาดอก สุดท้ายปลายทางแล้ว คำว่าซุม คำว่าเฮา ก็เป็นแค่ความรู้สึก เฮาอยู่ไส ลองถามเจ้าของเบิ่งดู เฮาอยู่แขน เฮาอยู่ขา เฮาอยู่ตา เฮาอยู่ปาก เฮาอยู่ปอด ตับ ม้าม ไต หัวใจ มันอยู่หม่องใด แค่ความรู้สึกโง่ๆ หลงคิดว่ากายอันนี้เป็นของเจ้าของ มันแค่รู้สึกซื่อๆ รู้สึกว่าดินน้ำไฟลมอันนี้เป็นของเจ้าของ มันแค่รู้สึกซื่อๆ ตัวตนจริงๆ เฮาบ่มี เฮาอยู่ไส อยู่หัวใจบ่ เขาผ่าตัดเปลี่ยนหัวใจเป็นหยัง เฮาก็ยังหายใจ เฮาก็ยังรู้สึกว่าเป็นคนเก่าอยู่ มีความคิดอันเก่าอยู่ ก็เรารู้สึกเอา รู้สึกเอาซื่อๆ ว่าดินน้ำไฟลมเป็นของเจ้าของ เมื่อรู้สึกเข้าข้างเจ้าของว่ามันเป็นของเฮาแท้ๆ ล่ะ จึงพยายามหาความดีความพอใจให้มัน ให้มันได้อยู่ดีกินดี ผู้ใดมากระทบมันก็พากันปกป้องมัน เขาฮ้าย เขาป้อย เขาด่า ก็มึงฮ้ายกูบ่ ด่ากูบ่ ก็เกิดความเป็นอาฆาตแค้นพยาบาทผูกโกรธ ก่อภพก่อชาติ ก่อเวรก่อกรรม ภพแล้วชาติแล้ว ภพแล้วชาติแล้ว ชาติแล้วชาติเล่า เกิดแล้วเกิดอีก ตายแล้วตายอีก ซ้ำแล้วซ้ำอีกอยู่ชาตินั้น นี่บ่สิ่งที่เฮาคิดว่าคุ้มค่ากับการเกิดมา นี่บ่คือสิ่งที่เฮาใช้ร่างกายเพื่อตามหาแล้วก็ค้นหา เพื่อมาหลอกลวงเจ้าของ เพื่อมาตั๋วเจ้าของ เพื่อมาเฮ็ดให้เจ้าของลุ่มหลง เพื่อมาปรุงแต่งให้เจ้าของสนองแล่นหา ย้อนกิเลส ย้อนตัณหา ย้อนความอยากได้ อยากมี อยากเป็น มาให้ร่างกายจอมปลอมอันนี้ที่เจ้าของไปสมมุติเอา เขาบ่ได้ว่าเขาเป็นหยังเด้ ดินน้ำไฟลม เขาไปอยู่นำหมา เขาก็เป็นดินน้ำไฟลม เขาไปอยู่นำงัวนำควาย เขาก็เป็นดินน้ำไฟลม เขาไปอยู่นำต้นไม้ เขาก็เป็นดินน้ำไฟลม เขาบ่ได้ว่าเขาเป็นเฮาเด้ เขาเสื่อมสลายจากร่างกายอันนี้ เขาก็ไปเป็นดินน้ำไฟลมคือเก่า เขาบ่ได้ว่าเป็นเฮา เฮาต่างหากไปโง่หลงยึดเอาเขา ส่ำคนเลี้ยงหมา ไปเข้าข้างเจ้าของว่าหมาแมวมันฮักเจ้าของ หมาแมวมันบ่ได้ฮักเฮาเด้ มันอยู่ มันกิน มันฮ้อง มันอ้อน ย้อนว่ามันอยากได้ ย้อนสัญชาตญาณ เฮ็ดแบบนี้แล้วได้อยากได้กิน มันก็เฮ็ดซื่อๆ เจ้าของหลงว่าหมาฮักเจ้าของ ส่ำกายอันนี้ล่ะที่หลงยึดเอาว่าเป็นของเจ้าของนั่นน่ะ แท้ที่จริงมันเป็นเพียงดินน้ำไฟลมมาประชุมกันแค่ชั่วครั้งชั่วคราว ไปหลงเอา ไปสมมุติเอาว่าเป็นของเจ้าของ แล้วพากันแบกกันหามเอา ว่าโตกู ของกู ก็แบกภพแบกชาติ แบกวัฏฏะสงสารไว้ เพราะความลุ่มความหลง แค่ความรู้สึกซื่อๆ หาเข้าไปจริงๆ ค้นเข้าไปจริงๆ มันอยู่หม่องใด ลองนั่งหลับตาลงสมมุติ แล้วก็ฉีกแขนเจ้าของออก ฉีกขาเจ้าของออก ฉีกออกปอดตับม้ามไตหัวใจ ค้นเข้าไปเบิ่งดูเจ้าของอยู่หม่องใด มันมีอยู่บ่ ฉีกออกเบิ่งดู ค้นเข้าไปเบิ่งดู กูอยู่ไส เฮาอยู่ไส หาเบิ่งดู ค้นเข้าไปจั่งใดมันก็บ่มีมื้อพ้อดอก เพราะว่ามันเป็นแค่ความรู้สึกแห่งความลุ่มหลง แค่ความรู้สึกหลงเอากายหลงเอาใจมาเป็นของเจ้าของซื่อๆ มื้อใดทุกคนสามารถส่งคืนดิน ส่งคืนน้ำ ส่งคืนลม ส่งคืนไฟ ส่งคืนจิต ส่งคืนใจ คืนสู่ธรรมชาตินั้นได้ นั่นล่ะเขาสิใช้ว่าใช้ร่างกายอันนี้คุ้มค่า การเกิดมาคุ้มค่าก็ถ้ายังมีเวลาอยู่ ใช้ลมหายใจนี่ให้คุ้มค่า ส่งคืนดิน ส่งคืนน้ำ ส่งคืนลม ส่งคืนไฟให้มันได้ก่อนที่จะตายจากโลกนี้ไป อย่าพากันประมาท อย่าพากันสนุกสนานจนลืมโตลืมตน อย่าลืมความจริง นรกมี สัตว์เดรัจฉานมี เปรตอสุรกายมี มันเป็นเรื่องของธรรมชาติ บ่แม่นเรื่องของพระพุทธเจ้า พระพุทธเจ้าบ่แม่นผู้ใดไปได้กำหนด ทำดีได้ดี ทำชั่วได้ชั่ว พระพุทธเจ้าเป็นคนไปรู้มา ไปเห็นมา ไปเข้าใจมา แล้วเอามาเว้า มาบอก มาสอนให้เฮา ว่าสวรรค์มี ว่านรกมี ฉะนั้นแล้วพวกเฮาจงใช้เวลาที่มีอยู่ เป็นไปเพื่อหาอุบาย เป็นไปเพื่อหากลยุทธ์ เพื่อเอาเจ้าของไปอยู่ในเส้นทางที่มันถูกต้อง คือเส้นทางแห่งอริยมรรค เส้นทางแห่งอริยผล บุคคลใดได้เดินบนเส้นทางนี้ ย่อมเวียนว่ายตายเกิดในมนุษย์และก็สวรรค์บ่เกินเจ็ดภพเจ็ดชาติ จงเร่งหา จงขวนขวายหาในเส้นทางที่มันถูกต้อง อย่ามัวกันแต่เพลิด อย่ามัวกันแต่เพลิน อย่ามัวกันแต่สนุกสนาน หาอยากหากิน จักหน่อยมันก็สิคือกบคือเขียด ได้ฟ้าใหม่ฝนใหม่ พากันแย่งฮ้อง พากันระงมฮ้อง สนุกสนานเฮฮา สุดท้ายปลายทางเขาก็จับไปต้มไปแกง มัวกันแต่สนุกสนาน อย่าพากันเพลิด อย่าพากันเพลิน อย่ามัวแต่สนุกสนาน ยามหาอยากหากิน อย่าเพลินสนุกสนานกับรูปรสกลิ่นเสียง อย่าติดใจในรสชาติอาหาร อย่าติดใจในรสชาติของรูปรสกลิ่นเสียงที่มากระทบ จนลืมความจริงของชีวิตว่าเจ้าของต้องตายในมื้อใดก็มื้อหนึ่ง เฮาต้องเกิดแก่เจ็บตาย เฮาต้องพลัดพรากจากของอันเป็นที่รักบ่มื้อใดก็มื้อหนึ่ง ต้องพลัดพรากมันแน่ๆ ล่ะกายอันนี้ ต้องพลัดพรากมันแน่ๆ ล่ะใจอันนี้ เฮาเตรียมตัวเตรียมใจได้หรือยัง กับสิ่งที่เฮามีว่าเฮาสิบ่โศกเศร้าอาลัยอาวรณ์ เตรียมตัวเตรียมใจหรือยัง ที่เจ้าของจะต้องเกิดผู้เดียวตายผู้เดียว เตรียมตัวเตรียมใจหรือยัง เตรียมบุญเตรียมกุศลหรือยัง ที่จะต้องเอาไปเป็นเสบียงในการเดินทาง เพื่อเข้าไปหามรรคผลนิพพาน หรือว่าพากันใช้ชีวิตไปมื้อๆ เว้นๆ ถ่ามื้อแก่มื้อเจ็บมื้อตาย แล้วก็ไปวัดดวงเอาว่าเจ้าของสิไปตกอยู่หม่องใด เปรต สัตว์เดรัจฉาน อสุรกาย สัตว์นรก หรือเทวดา อยากเป็นแค่คนที่เกิดมาวัดดวงบ่ ถ้าคิดได้จังซั่น ซุมเจ้าก็อย่าไปซังคนเล่นไพ่ไฮโล เพราะเขามักเสี่ยงดวง ซุมเจ้าก็บ่ได้แตกต่างกันดอก ถ้าใช้ชีวิตไปมื้อๆ เว้นๆ โดยบ่การสั่งสมโอกาสดีๆ บ่สั่งสมบุญ บ่สั่งสมกุศล บ่สั่งสมคุณงามความดี ก็ส่ำคนที่วัดดวงเจ้าของ ก็ส่ำคนที่จะเสี่ยงชะตาเจ้าของ เสี่ยงโชค เสี่ยงชะตา ว่าสิเอาเจ้าของไปลงนรก เปรต สัตว์เดรัจฉาน อสุรกาย ก็ส่ำคนไปวัดดวง พระพุทธเจ้าเพิ่นอุตส่าห์นอนกลางดินกินกลางทราย พระพุทธเจ้าเพิ่นอุตส่าห์ตรากตรำเฮ็ดความเพียรสั่งสมบารมี 20 อสงไขยกับอีกเศษแสนมหากัป กว่าจะได้ตรัสรู้เรื่องราวที่มันถูกต้อง กว่าจะได้ตรัสรู้เรื่องราวแห่งความเป็นจริง กว่าจะได้ตรัสรู้อริยสัจสี่ เอามาบอกมาสอนให้เฮา เป็นบุญนักเป็นวาสนาแท้ ได้เกิดมาเป็นมนุษย์ได้พ้อพระพุทธพระธรรมพระสงฆ์ มีสติสัมปชัญญะสมบูรณ์พร้อม อย่าให้เป็นไปเพื่อแต่สิ่งอื่น ให้เป็นสติสัมปชัญญะที่มันถูกต้อง ให้ได้มาพิจารณาใคร่ครวญเรื่องราวที่พระพุทธเจ้าได้เว้าตามความเป็นจริง ว่ากายเฮาต้องตายอีหลีบ่ ว่าใจของเฮาบ่เที่ยงอีหลีบ่ ลองพิจารณาใคร่ครวญให้มันเห็นตามความเป็นจริงที่พระพุทธเจ้าเว้า ความโลภ ความโกรธ ความหลง ความสุข ความทุกข์ ความพอใจ ความบ่พอใจ มันเกิดขึ้นตั้งอยู่แล้วดับไปจริงบ่ ถ้าเห็นจริงว่ากายก็แตกก็ดับ เห็นว่าโลภโกรธหลงสุขทุกข์พอใจบ่พอใจก็บ่เที่ยง แล้ววิธีจะออกจากมันเฮ็ดจั่งใด เคยถามใจเจ้าของจักเทื่อบ่ หรือมีความทุกข์มายามใด ก็พากันหาแต่วิธีแล่นหนีจากมัน ไปกินเหล้ากินยา ไปร้องรำทำเพลง เพื่อให้ความทุกข์เบิดไปจากหัวใจ นั่นมันเป็นเรื่องราวที่ดีอีหลีบ่ เคยถามเจ้าของแล้วบ่ เป็นหยังคือบ่หาวิธี หาโอกาส ที่จะมาเห็นแล้วก็มาเรียนรู้ความจริง จนใจดวงนี้ จนจิตดวงนี้ยอมรับในความจริง ที่เฮา พระพุทธเจ้าได้เว้าไว้ ว่ากายบ่เที่ยง ว่าใจบ่เที่ยง วันคืนล่วงไปล่วงไป เฮาไหลเข้าไปสู่ความตายกันซุคน จงตั้งเป้า จงตั้งปณิธาน ให้ทุกย่างก้าวของเฮาตั้งแต่มื้อนี้เป็นต้นไป ทุกคุณงามความดีของเฮาตั้งแต่มื้อนี้เป็นต้นไป ให้เป็นไปเพื่อมรรค ให้เป็นไปเพื่อผล ให้เป็นไปเพื่อความหลุดความพ้นออกจากสิ่งหลอกลวง คือกายดวงนี้ คือใจดวงนี้ คือวัฏฏะสงสารอันนี้ โลกใบนี้แปรเปลี่ยนอยู่ตลอดเวลา โลกใบนี้มันบ่ได้สวย โลกใบนี้มันบ่ได้งาม โลกใบนี้มันบ่ได้จีรังยั่งยืน แต่เฮาต่างหากที่พากันพยายามเฮ็ดให้โลกใบนี้สวยงาม พระอาทิตย์มันมีหน้าที่ขึ้นมันก็ขึ้น มันมีหน้าที่ตกก็ว่าตก มันบ่ได้บอกว่าขึ้นแบบใดสิงาม ตกแบบใดสิงาม แต่พวกเฮาต่างหากไปให้ค่า ไปให้ราคามัน ว่าพระอาทิตย์ขึ้นงาม พระอาทิตย์ตกงาม คืนนั้นงาม มื้อนี้งาม มันบ่ได้เป็นอิหยัง ภูเขาก็งาม ทะเลก็งาม มันบ่มีหยังงามดอกโลกใบนี้ มันธรรมชาติมันเป็นจั่งซั้น เฮาต่างหากไปสมมุติเอา ไปทิมติเอา ว่าอันนั้นงาม ว่าอันนี้งาม ก็หลอกลวงกัน ทองมันอยู่ในขี้ดิน เพิ่นก็พากันไปขุดมา ไปถลุงมา แล้วก็ว่าทองมีค่า เพชรนิลจินดามีค่า แท้ที่จริงมันก็เป็นธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟนั่นล่ะ กาลเวลาผ่านไป ดินน้ำไฟลมหมู่นี้ ผ่านกาลผ่านเวลาไปก็เป็นเพชร เป็นนิล เป็นจินดา เป็นทองคำ ก็ว่าสิ่งเหล่านี้มีค่า มีราคา ก็เฮานี่ล่ะไปสมมุติกัน คนหมู่มากก็สมมุติ อันนั้นมีค่า อันนี้มีค่า ก็กลายเป็นของดี มีค่า มีราคา ก็แย่งกันแหละบัดนี้นี่ สมมุติว่าอันนี้มีค่า อันนี้มีค่า มันบ่พอกัน ก็แย่งกัน ก็ฆ่ากัน ก็เบียดเบียนกัน เป็นภพเป็นชาติ เห็นบ่ซั่น เป็นความอาฆาตแค้นพยาบาท ผูกโกรธ ผูกภพ ผูกชาติ ผูกวัฏสงสาร บ่จบบ่สิ้น ก็ย้อนคำว่าหลง ก็ย้อนว่าคำว่าบ่รู้นั่นล่ะ พระพุทธเจ้าเพิ่นก็มาแจก มาแจงให้รู้ ให้เห็น ให้เข้าใจแล้ว พยายามฝึกปฏิบัติเจ้าของ ให้หายโง่แหน่ ให้หายหลงลงไปบ้างแหน่ ให้การเกิดมาเป็นมนุษย์ในครั้งนี้ บ่ได้เสียคุณค่า บ่ได้เสียราคา กว่าที่พระพุทธเจ้าเฮาจะเกิดมาได้ สั่งสมบารมีมาบ่น้อย เฮาอย่าปล่อยโอกาสดีๆ ครั้งนี้ให้มันสูญไป ให้มันหายไป จงเป็นไปเพื่อมรรคเพื่อผลแหน่ เป็นไปเพื่อความรู้แจ้งเห็นจริงแหน่ ชีวิตนี้มันยังจะได้มีค่ามีราคาขึ้นมา ชีวิตนี้มันจะได้บ่สูญเปล่า ลมหายใจที่มีอยู่ มื้อใดที่มีสติตั้งมั่น รู้ลมเข้า รู้ลมออก มื้อใดที่มีการร่างกายเคลื่อนไหว เต็มไปด้วยสติแนบแน่นไปหยิบจับ ยืนเดินนั่งนอน ดื่มทำพูดคิด มีสติตั้งมั่น มีสติแนบแน่นอยู่ในหั้น มื้อใดที่เฮาฝึกฝนจั่งซี้เนืองๆ เนืองๆ เฮาก็กำลังสะสมบารมี เฮากำลังสะสมอินทรีย์ เฮากำลังสิสะสมความเป็นไปเพื่อความรู้แจ้งเห็นจริง เป็นไปเพื่อมรรคผลนิพพาน เฮาพยายามตั้งสติ เฮาพยายามระลึกให้ได้ ระลึกให้ถึงมรรค ระลึกให้ถึงผล ระลึกให้ถึงคุณงามความดี ระลึกให้ถึงความเป็นจริงที่พระพุทธเจ้าได้ว่าไว้ เพื่อหยัง เพื่อให้เจ้าของได้มีเป้าหมายที่แท้จริง เพื่อให้เจ้าของได้เห็นความจริงที่พระพุทธเจ้าเว้าไว้แหน่ ว่าทุกสิ่งทุกอย่างบนโลกใบนี้บ่เที่ยงแท้แน่นอน มันสิได้อิ่ม มันสิได้หน่าย ให้พากันหมั่นระลึกไว้ ให้มันระลึกในความจริง ให้ระลึกในความถูกต้อง ให้เพื่อจะเป็นไปเพื่อมรรคเพื่อผล นั่นล่ะ ให้พากันไปฝึก พากันไปปฏิบัติ มีโอกาสเกิดเป็นมนุษย์ทั้งที อย่าให้สูญ อย่าให้เปล่า อย่าให้เสียค่า อย่าให้เสียราคา เฮาจะบ่ได้ว่าเกิดมาเป็นมนุษย์เสียประโยชน์ จำไว้ว่าคำว่าเฮาเป็นแค่ความรู้สึก แค่นั้นล่ะ บ่มีตัวตนจริงๆ ดอก บ่มีผู้ใดมีตัวตนจริงๆ แค่ความรู้สึกว่าเป็นผู้นั้น เป็นผู้นี้ซื่อๆ แท้จริงเฮาก็เป็นเพียงแค่ดินน้ำไฟลม แค่มาประชุมกันด้วยกายอันนี้ ด้วยบุญ ด้วยบาป ด้วยคุณงามความดี ด้วยอิหยังก็ตาม มาส่งผลเฮ็ดให้เฮาได้เกิดเป็นมนุษย์เท่านั้นล่ะ บ่มีเฮาจริงๆ ดอก ให้เฮามีกายมีใจซื่อๆ นั่นล่ะ พากันไปฝึกปฏิบัติ พากันไปเฮ็ดเอาตามวาระ มื้ออื่นเฮาก็สิได้หล่อพระปางประสูติ มื้ออื่นเฮาก็จะได้หล่อพระปางประสูติ เฮาจะได้เฮ็ดบุญใหญ่ เฮาจะได้เฮ็ดคุณงามความดีปางประสูติ เพิ่นเกิดมาภพนี้ชาตินี้เป็นชาติสุดท้าย เพิ่นเกิดมาแล้ว เพิ่นประกาศกร้าวแล้วว่า เราคือผู้รอด เราคือผู้เก่ง เราคือผู้ประเสริฐสุดในโลก เฮาก็น้อมนำเอาคำเว้าคำสอนของผู้เก่งที่สุด ผู้เลิศที่สุด ผู้ประเสริฐที่สุด มาปฏิบัติ ให้มันฮอดหัวจิต ให้มันฮอดหัวใจ ให้มันแจ้ง ให้มันสว่าง ให้มันไสวไปในธรรมของเพิ่น ให้เฮาก็ได้อธิษฐาน เพิ่นเกิดมาชาตินี้ชาติสุดท้าย เพิ่นมาประกาศธรรมให้เฮา ธรรมที่เพิ่นประกาศในชาติสุดท้าย ก็เอามาเป็นพลัง เอามาเป็นบารมี เอามาเป็นทุกสิ่งทุกอย่าง เพื่อให้เฮาได้เกิดชาตินี้เป็นชาติสุดท้ายคือกัน ให้ทุกคนได้ตั้งจิตตั้งใจ ให้ทุกคนได้ตั้งความปรารถนาให้มันแรงกล้า ว่าภพนี้ชาตินี้บุญกุศลอันใดที่ได้กระทำมา ตั้งแต่อดีตชาติจนถึงชาติปัจจุบัน ระลึกได้ก็ดี ระลึกบ่ได้ก็ดี โดยคุณงามความดีที่เฮาเฮ็ดมา ธรรมอันใดที่พระพุทธเจ้าได้กล่าวไว้ดีแล้ว ตรัสไว้ดีแล้ว ขอธรรมนั้นมาสถิตในหัวจิตหัวใจที่เฮา นำพาเจ้าของออกจากกองทุกข์กองโทษ นำพาเจ้าของออกจากความยากลำบากเห็นใจ นำพาเอาเจ้าของออกจากการเวียนว่ายตายเกิดในวัฏสงสารให้ได้ ในภพนี้ชาตินี้ทุกท่านทุกคนเทอญ สาธุ พากันไประลึกเอา ไปเฮ็ดเอา ไปทำเอา นั่นล่ะ อย่าพากันหลงเด้อ อย่าพากันว่าเจ้าของฉลาด อย่าพากันว่าเจ้าของฉลาด